เปะแต่เพื่อบอลบานบอลตอแต่รอมยื่งจังเพื่อให้โยมจะนำมวยเตี้ยทับเบอร์อาจารย์ไปชี้หรือแนะนำไปชี้ถัดติ้งนี่ติ้งนุกดักประเคนโลกจะจ๊กเบอร์รอมยื่งมันจังเพื่อก้มเพื่อสลับตอนลงใหญ่บอลนะตอแต่รอมยื่งสบายจับจังเพื่อบานบอลโดยยื่งการสระมาสระจ่อไปเลือกเตี้ยมาเคยใหญ่ตาคลักการเสียจ่อไปเลือกเตี้ยเอาตอนตะวันได้ชมเนี่ยเราเตี้ยยังไงบ้างโดยถักการเสียเมาใหญ่อาตาได้สัวใหญ่ตะวันนะผักนั้นý mười ta nó phải thâu xúa hay tàu na tiếp bao là câu này nồng quạt lệch tiền đấy tàu na tiếp tàu là câu này nữa nè để cho anh xua man anh khởi việc mình cua xua về rồi ngay cái tàu quạt này ấy bờ tham môn can sẽ tàu chua này cho ngay bạch tàu tê ao à rom dương sờ bài chấp chẹt lại trong thưa à nâng tranh từ thưa bon ban bon này đôi nhiều nơi cái tuột xiêm đẹp còn trong thưa pusra hay nào ai cha và qua quát ở tinh cái thôn mà pal sa đọ bằng pal môn lộn pal óng thấy quạt tờ xua cả thôn muối với chiêng mà liền hay cả thôn pal với ọt đập liền mà đấy vậy hay khné về cò nó hay đòi trắng khné tha lạt tập hiếp trong đạ tập pi cái thôn thế hay đòi cha ọt bàn thế còn tha đà na pusra đạ pi cái thôn mấy pusra pal cái thôn hay đòi trắng quạt tê mà xua mà tha cho cha ná bộ nè tòm pal cái thôn bàn thơ pusra cả này cha đâu có tuột xiêm mà dẹp nâng còn tha bờ mình do phòng pal cái thôn quạt ọt tập thưa cha nâng tê hayอาตมาท่าม้าก็เหมือนตอนถ่ายจะขอได้มาสู่แต่เจ้าโยมมนโลกมานวอดท้ากดอ้อยมนเปลองเปลองนั่งโยมมานวอดกดท้ายโยตามมาวอดก็ใบเตียนั่งผมเปลองอาตมาถ้าเบอร์โยมาวอดโยมไม่ใบเธอดอลปีกับทนพังเพื่อตามมากับทนบ้านเนอะแต่เบอร์มนเปลวอดนั่งเรื่องแปะป้อนเหมือนแปะป้อนจะมวยบอลนั่งติดเวียแปะป้อนจะมวยเรื่องซ้ำเหมือนซ้ำเบอร์เปลวอดเวียเมียนวอดบ้านวอดเหมือนบ้านเวียอดซ้ำหล่อมือแต่ปันนั่งติแต่บนนู่ตะบานจังผู้เสียก็เมียนแต่มากระทนก็จ้องประเคนวอดนะกับนู่ตะบานนับปั้นเวลมันหล่อพเนจแต่ปันนังตีแต่บัดท่าตอมเปิลกระทนบันเธอปืนซาเกิดมากระทนเพื่อมันเกิดอดเมียนกับปีนาเก็บไปเจ้าทายจังเอ้ยโยมตอนนี้จ้ากลมหนอปลาจ่ายื่นใบเจ้าไอ้จ่าคลาบประกอบเกยจังอ่ะงั้นให้ทำมาลือจังเฉินนะเรื่องปืนซาตอมเปิลกระทนต่อโลกเปิลอ่องต่อละแหน่ซาดอกผมเปิลละไซผมเปิลหลังอ๋อให้ทำมาดอแผลกอดจังถ้าเราโยมไอ้ดำมากระทนดอกกอดดำมากระทนไอ้จ้าcái khănตึงcái khănท่านเนี่ยน่าเอาดำมากระทนไอ้โยมท่านลูกครูแผลก็ได้เสียไอ้จ้าเตะมาทำไมไอ้ลูกครูไม่ต้องไปเชียร์cáiดำมากระทนนะไหมไอ้จ้าเนาะอาตมาสัวกอดให้แต่กอดมนมาวอดบ่มนมาวอดมากระทนบ้านกันน้ำมันได้เมียนโดนตาหน้าเพื่อปืนสาวดักกระทนมวยอาตมาแต่เจ้าไม่ก็จำใบดักดอกกระทนเปิลนอตั้งไปโดนตาเมื่อเกิดเพื่อปืนสนาcái đạmเปิลกระทนยังเดิมได้นะđạmมากระทนอาตมาแต่เจ้าบ่โดนตายืนหลบดอดเตะเจ้าอย่างไรดอดเตะตามก่อนเด้อก็แต่นั่งออดเด้นั่งเจ้าอาตมาสัวแต่เจ้าไม่บานจำใบดอมเปิลกระทนก็ทำเปิลกระทนนั่งดำนางอ้อยแปรอะปีทอมผมเปิลกระปีบานตอนแปรสัตตะประการนาปีทอมแตงผมเปิลกระปีนั่นอาตมาถ้าอาจารย์ไม่ก็ทอแปรเท่าไหมทอแปรปองสันซ้อมรอบเมินซองไข่กับไรรอบแสนเชียดให้แปรสัตตะประการนาปีทอมแปรอะปีทอมนั่งไอ้ปองเปล่าพุทธเมียดามนกีเปล่าหาแกะซาแวะสวยแกะซาแวะสลัมเอาตรักดังกุนทอยจอนพวกด้อยอำนาจในแปรอะปีทอมนั่งไอ้เปล่าสัตว์โลกต่างอ้อรอบเมินเนี่ยเอาสำหรับกุนทอยในแปรอะปีทอมนั่งไอ้ปองไส้รอกนโมกทอแต่มอนตรักดังนั่งไปรอบเมินเชียดให้ก็ทอแปรไอ้ก็เท่าแม่นวันทำกระทนนาจาไอ้ปเปิลลังดอกทาจังบ้านสงัดมดอาตมาท่าโยมมาจ่าเนาะอาตมาเหมือนเอาโยมคอตีกรอนไปเจ้าท่าเบอร์เสถียรบอกมาจากบอลเกมียนปันนะเกตเพื่อปันนังเต้าปีพวกบอลน่ะใส่เสถียรบอกเกมียนเสถียรปันนะเกตเพื่อปันนังเต้าเกบานบอลให้ใบยืงเต้าปะคอมเกมันสบายจัดนั่งไปเพื่อบอลได้ใบไอ้ใบเพื่อเอาสบายจัดนั่งตอนละเพื่อโยมจังมาไปเจ้าข้างดาวไม่ได้ยืงเพื่อบอลว่าตอนละรอมยืงสบายจัดจังเพื่อจำยืงเพื่อเหมือนจำตอนละเอาตะคุบเปิลไงเถาตะเพื่อมั้งโดยยัยคลามาหมดมาเตสนาท่าอาตมาทางไงนั่งมาจอบไปบ่ยังไม่จังบานธรรมะตอนเลิกทางไงตีมใบตัวกอดทำเพียมได้ละนะแกเธอบอลใบไงไม่ได้ก้นอาตมาท่าไอ้เจ้าไม่ตัวเหืองใบไงเปิลไงก็ท่าเกตเพื่อตามเปิลไงได้ไหมนะเธอใบไงอาตมาทำเหมือนตัวเตยโยมเปรี้ยลูกอดเมียนกับน็อตเปิลไงใบไงเตยโยมแต่มือใบดอกมือสังขัดตาเตะกันนานุปเตียนต่างอ้อมารอยไงก็สร้างกระตาเตะกันนานุปเตียนผมเปิลไงก็สร้างกระตาเตะกันนานุปเตียนคูบมาชนำปีชนำใบชนำดอกชนำเตะกันนานุปเตียนต่างอ้อให้เรื่องเตะกันนานุปเตียนนี่เธอเมาหน้าเปลืองหน้ากับบ้านได้เอาตัวเตะไงหน้าใครหน้ากับบ้านได้อาตมาเลือกกับเตี้ยฮอถ้าเจ้าบางไงเปิลไงนั่งเสียปะโกนปะซายโยมปงเกิดโกนหนองเป็ดหรือก็โกนปะซายยังปงลานบอกเนียบะเชิงเรากระดาษเพราะว่าโยมไอ้ปะคอมมาเธอไงตีมเปิลไงปะโกนบอกเนียบะเชิงเราเพลาเนาะ
mình men chẳng tê cứ pê và lia dương lọ pê na chuộc chung pê na rom dương lọ pê na thưa pê năng cho đạp toàn đấy nhớ chẳng bị ngay năng tao bầm bay ngay của thơ ca đây ao tập pê và lia dương tình nê chuộc chung con cháu ở rom lọ pê na thưa pê năng tao đạp toàn đấy nhớ bắn mà phải chẹt thay trắng clear nhật dòng tịch còn ao nó miền mình tơ cả lại năng tha chắc đồn ta mấy có cái thơ một pal ngay mà rồi ngay về miền phổ bọt để chê phần pal ngay mà rồi ngay bờ ma lơ của bọt về cho ra rường mùi mùi phần đôi bạch lơ cái nó cần phải chẹt từ đây tích tha phần pal ngay rồi mà rồi ngay để đồn ta dương thưa nó ọt khó thì quạt thưa phần pal ngay nó đang bay ấy thưa mà rồi ngay đang bay ấy phần pal ngay rồi mà rồi ngay để quạt thưa cầm nọt do ngay nó miền này tha cầm nọt p về lý này ca rồi lắc nắc khơi nó ca clear prot mà nó chỉ ti xả lạnh bao dương để quát cầm nọt vô thà bà má là lâu tiêu ta bon cầm rục khô bằng pal ngay chẳng cầm rục khô men đây tầm mày cầm rục men đây ta rục khô men đây ta về vợ chung bầu bịa tầng pi nó máu men đây cầm rục khô men đây ta về vợ rục mà đo ngày nào muối để dương cầm nọt vô chẳng bà dương cầm nọt vô bằng pal ngay men đây ta về vợ mà đo ngày pi ngày ti muối vợ mà đo ngày ti bằng pal vẫn chẳng ngày nó chừng ngày để dương con đây là lắc đo pi về lý để dương prot vào đây dương tấu để dạp pe bà má để dương cầm nọt vô khởi là pan năng ti pan để ca chong trăm là ca nấc rồi lắc men dương cầm nọt ban là ngày ti pal nè men dương nấc âu ban là ngày ti bằng bay nè miền này ta cầm rục khốp nó dương rồi lắc đo pe về lý để dương prot ở phục dương tấu để dạp pe bà man bờ bằng pal ngay dương rồi lắc đo ca prot ở phục dương bị trung dương tấu bằng pal ngay dương nấc chăng đo cầm rục khốp mà rồi ngay miền này dương rồi lắc ca chong trăm thằng ngày nó dương clear prot ở phục dương mà rồi ngay ơi pan này ca nấc âu nấc máy men nấc ban là ngày ti pal nè nấc à mấy nhôm nấc mấy nấc rồi thằng ngày nấc nè dừng nấc ro là ngay mẹ nấc ba là ngay tìm pal nó chắc bên nấc mai nấc âu ro ngay chẳng bón thưa ngay ná các bạn đạp toàn luôn dễ nhúng nằng anh rương mùi để dừng quạt bay vì cha na tầng ọt này nè chẳng đôi hay smart pe tắc trao phần năng dừng vua ọt ban cả đói phần đấy smart miền tây và cây tắc liêng tha cầm oi lẹ châu lẽ miền tây và cây tắc nôm tha cầm oi hô châu lẽ miền tây và cây nằng tắc pre tắc âu tắc sưng để hô châu lẽ cho tắc pre mất có sầm mót về từ cho tắc bị nôm mất có về từ cho tắc bị lư mê mất có về từ là mau về na có do đây nè mai cho là nhiệt nhôm riêng bao chặt từ lia đôi tắc sầm mót chứ ngạ từ do tầng con đà na có run chanh mà lư bên tầng run chanh mà cao tầng cầm túc không chặt dương nhôm mơ sầm mót về từ ta sập hiu vẹn lọ tê tắc đôi kia về từ pan nét và lâm lang pe đây về nia tờ vánh khơi pe đây về láng về run sầm ram lang mà lơ tầng pe về riết nia sọ tờ vánh cứ sầm ram nâu lơ tầng ọt miên châu tờ mùi về cao tê nhôm thọp khơi pe tắc nia tờ vánh khơi sầm ram nâu lơ tầng hết khơi nhé chẳng rương cọ về run chanh về luôn tầng về từ đây ôm ma thật phải lâm láng kia mà chê dương rồi mai vậy mấy nhỉ đã tàu tờ bố về che tờ lớp pan đập pe là nam mình lõ về run chảo về tục ta rương lõ không chặt không chỉ vật bao vía đòi chẳng về sọc này chặt dương riêng bao coi từ lia chẳng này bịa nó đôi lư khục kia thằng môi mà uất thật đấy con này cả na đây đôi tăng phải cao mò đôi ro sẽ cái đây sọc mình khơi cả na tha lơ lô này đôi không na tục đau cả na đào pe nẹp sen thế cái tha giờ anh tục pan năng nhóm tục lơ giờ anh thế đòi dây môi thế đặt nhóm tục lơ giờ anh thế chẳng miền này làm mày miền này thật sẽ cái đây tục năng việt tay bạc cọt chồng po cướp sát lô thằng con để rùa hiệp này bay nhà ha nó việt sen vì cái nàyเพื่อธรรมะเกิดมือเต้าตกได้เงียบโยมรอปรับธรรมะให้ไตสมทออบรมจัดนะธรรมะถัดด้วยมันตกดาวเนียงประดาเจ้าที่เงียบโยมปรับสกอลเนียงประดาเจ้าไหมเนี่ยนั่งขนมไงแต่มวยโยมเกิดมือโยมรีไงแต่มวยปลอดตามวยที่มันจังโยมไหมปันเนียงประดาเจ้าขนมไงแต่มวยนั่งปัดได้ก็เต้าสลับไงนั่งได้ซาปูจักโกนตั้งปีมวยคลายสายโยเต้ามวยลงตักโกนตั้งปีก็สลับขนมไงนั่งไปได้ก็สลับขนมไงนั่งไงนั่งเวียเพลียงคลังจุคลังแตกล้วนไอ้เนาะมาได้พวกได้เชียร์สุดท้ายเนาะจะมวยนักบอลปลอมมาเนี่ยนั่งก็เต้าจอลชูลมแตกนั่งใช้สลับตั้งมากรัวซานั่งตีดพวกมาได้ปากเก้าไทยนักบอลปลอมปากเก้านั่งก็สลับขนมไงแต่มวยคนนี้นั่งไงเพลียงคลังนั่งจังเนียงเมียนแต่บอลปลอมมาเนี่ยนั่งพวกนั่งมาได้หายนั่งไปได้ล้วนไอ้นั่งจีเนะบ่มราในเนียงปดาจานี่เหม็นกระต้องเหม็นเหมือนนึกหล่อมันได้คือกำล้วนไอ้ได้ยุ่งมนไตรเนี่ยเมียนมกมอดมากับโก๊กกับไส้แต่ดังอดโยตัวสไลน์เนี่ยบ่มราล้วนไอ้ป่ะนั่งเพียบบ้าได้โยมนี่ใส่กี้นั่งมนุษย์ยืงจังโยมพิจารณาเมื่อเนี่ยคลาสไตรนั่งสะอาดโดยตีแบบซอเพราะหล่อด็อกเตอร์บัณฑิตมาแต่ดังมากับโก๊กอดสไลน์กี้แต่สไลน์เพราะกระชัดจะมอหน้าเนาะนั่งขมเอากับเนี่ยเทียบกับยัยเนาะนั่งใส่กี้ให้เพราะคลาสนั่งสะอาดโดยเตี้ยวบัดต่อมาเต้าจะมวยปนขมเอาให้เทียบนั่งเนจะเลี้ยงมาข้างเทียบนี่ใส่กี้นั่งโดยธรรมะบักเกิดเมื่อเต้าปูต่างอ้อยโยมเคยเนี่ยก
កម្មដែលយើងសន្សំមកមិនវាត្រូវតែរៀបឲ្យយើងចឹងមកបាទទោះបីយើងចង់បានអ្នកល្អក៏អាចិត្តយើងហ្នឹងវាអត់ទៅរុញយើងអាកម្មហ្នឹងវាអត់រុញយើងទៅអ្នកល្អដែរវាមករុញយើងទៅក្នុងផ្លូវដែលមិនល្អដូចនាងបរាជាអញ្ចឹងមន្ត្រីតដឹងមកកកោកអត់យកហើយមកត្រូវអ្នកបំរើខ្លួនឯងមករស់វេទនាអញ្ចឹងទៅហើយឯងជាកូនសទ្ធិកដុំពីរអ្នកមានមុខមាត់មួយទាំងមូលព្រះអង្គខ្នូលតែមួយម៉ាត់ទេព្រះអង្គប្រើរិទ្ធហើយព្រះអង្គពោលមួយម៉ាត់ថាចូលនាងមានស្មារតីឡើងដោយឧបមាដូចកូនយើងពងកើតទុកម្ដាយមករឺទ្រូងឬខ្នងតាកូនតាំងចិត្តឡើងតាំងស្មារតីឡើងគ្រាន់តែលើពាក្យម៉ែឲ្យងែលទ្រូងប៉ុណ្ណឹងណាអា20 100នៅសល់តែ5ទេមិនអញ្ចឹងណាញោមណាធ្លាប់ពេលយើងមានទុកម្ដាយងែលទ្រូងហ៎ហ្នឹងហ่ะពេលងែលទៅកក់ក្ដៅយ៉ាងណាព្រះអត់ងែលទេគឺព្រះអង្គប្រើដោយរិទ្ធព្រះអង្គគង់លើអាសនៈអញ្ចឹងនាងនៅមុខអញ្ចឹងព្រះអង្គប្រើដោយរិទ្ធហើយព្រះអង្គពោលថាចូលនាងមានស្មារតីឡើងគ្រាន់តែប៉ុណ្ណឹងភ្ញាក់ព្រឺតដូចកញ្ចាក់អញ្ចឹងណាញោមបានដឹងខុសដឹងត្រូវអង្គុយស្ដាប់ពធសម្រេចនឹងប្រធរជាន់ខ្ពស់បួសជាភិក្ខុនៃសម្រេចជាអេហិភិក្ខុអស្ចារ្យណាស់អារម្មណ៍នៅឋានសួគ៌ឬក៏បង្កើតនំប្លែកឲ្យយើងហូបទៅមានរសជាតិប្លែកឯអាហ្នឹងអាត្មាថាបែបគ្រប់5000ផែនដីហ្នឹងប៉ុន្តែប្រទេសធំហ្នឹងវាមានផលិតនំប្លែកចែកយើងហូបឯណាមានផលិតពូកដេកល្អឲ្យយើងស្គាល់ឯណាវាផលិតតែគ្រឿងបល័យយើងទាំងអស់គ្នាហ្នឹងសម្រាប់ទាំងអស់គ្នាហ្នឹងចឹងញោមរីកុំកើតទុកច្រើនសំបីតែផែនដីក៏គង់តែមានពេលវេលាកំណត់កុំថាដល់យើងគ្រប់គ្នាអ្នកនៅលើផែនដីចឹងតាំងចិត្តទទួលព្រមយកបញ្ហាដែលវាកើតហាត់ពុតលត់ដំអប់រំចិត្តយើងតាំងចិត្តយើងឲ្យទៅជាឧបេខាចិត្តស្មើខំប្រឹងប្រព្រឹត្តធម៌កូនចៅទាំងឡាយបើស្រឡាញ់ឪពុកស្រឡាញ់ជីតាគប្បីស្រឡាញ់នៅបណ្ដាំដែលលោកបន្សល់ទុកឲ្យយើងឲ្យធ្លាប់ទូមានអីខ្លះតាធ្លាប់ផ្ដែផ្ដាំអីខ្លះបើស្រឡាញ់គាត់ថែរក្សាបណ្ដាំនឹងធ្វើតាមពាក្យគាត់ទូមានទី1ទី2បើស្រឡាញ់ឲ្យស្រឡាញ់ជីតាប្រតិបត្តិខ្លួនឲ្យសមជាអ្នកស្នងតកូលមានន័យថាបើឪពុកចូលចិត្តឲ្យទានយើងនាំគ្នាឲ្យទានបើឪពុកស្រឡាញ់ពុទ្ធសាសនាយើងស្រឡាញ់ពុទ្ធសាសនាបើឪពុកយកអាសាញាតិយើងយកអាសាញាតិបើឪពុកគោរពចាស់ព្រឹទ្ធាចារ្យយើងគោរពចាស់ព្រឹទ្ធាចារ្យមានន័យថាដំណើរនៃសេចក្តីល្អរបស់ឪពុកយ៉ាងណាយើងនាំគ្នាដើរតាមសេចក្តីល្អរបស់គាត់អានឹងម៉ែឲ្យចង់បានណាមែនទេយីរីញោមស្រាប់លឺលោកហ្នឹងហើយទី2ដើរតាមកន្លងគាត់ហើយទី3សំខាន់ដែរថែរក្សាពូជពងវងតកូលបើស្រឡាញ់ឲ្យស្រឡាញ់ជីតាថែរក្សាពូជគាត់អាពូជគាត់ពីមុនមកបើមន្ត្រីរាជការបើគ្រូបង្រៀនអីគាត់មានភាពថ្លៃថ្នូរក្នុងសង្គមទោះបីគ្រួសារយើងមិនមានទ្រព្យរាប់រយលានក្នុងផ្ទះមែនប៉ុន្តែយើងមានសេចក្តីថ្លៃថ្នូរទៅណាមកណាញាតិមិត្តចិត្តខាងទាំងតូចទាំងធំគេគោរពគេផ្ដល់តម្លៃចឹងថែរក្សាតម្លៃរបស់គាត់គ្រួសារគាត់ឲ្យនៅតែខ្ពង់ខ្ពស់ថ្លៃថ្នូរអាហ្នឹងបើស្រឡាញ់ឲ្យទី3ទី4ហ្នឹងណថែរក្សាគេមរតកដែលជាញើសឈាមរបស់ឪម៉ែចែកឲ្យហ្នឹងឲ្យកាន់តែរីកចម្រើនគង់វង្សទៅទី5ក្រោយពេលគាត់ស្លាប់ទៅយើងនាំគ្នាធ្វើបុណ្យឧទ្ទិសកុសលឲ្យគាត់ដូចយើងធ្វើថ្ងៃហ្នឹងអញ្ចឹងរួបរวมគ្នាប្រព្រឹត្តទៅនៅសេចក្តីល្អជូនឪពុកយើងតូចក្តីធំក្តីអាហ្នឹងហើយឈ្មោះតែយើងស្រឡាញ់ឪយើងស្រឡាញ់ម្ដាយយើងស្រឡាញ់ឪពុកយើងស្រឡាញ់ជីតាហ្នឹងតើយើងប្រតិបត្តិទៅនៅក្នុងកិច្ចអស់ហ្នឹង5ហ្នឹងទី1ធ្វើអីហ៎ប្រតិបត្តិតាមដំណើររបស់គាត់នឹងគាត់ដើរក្នុងផ្លូវដែលល្អយ៉ាងណាយើងដើរតាមផ្លូវរបស់គាត់ដូចខ្មែរលើកឧទាហរណ៍ខ្លីមិញថាបើគាត់ចូលចិត្តឲ្យទានបើគាត់គោរពចាស់ព្រឹទ្ធាចារ្យយើងគោរពចាស់ព្រឹទ្ធាចារ្យបើគាត់ចូលចិត្តយកអាសាញាតិយើងយកអាសាញាតិមានន័យថាដំណើរនៃសេចក្តីល្អរបស់ឪពុកម្ដាយយ៉ាងណាយើងនាំគ្នាដើរតាមកន្លងនៃសេចក្តីល្អហ្នឹងដល់ទី2ថែរក្សាពូជពងវង្សតកូលទី3ថែរក្សាទ្រព្យទី4នឹងឯងស្អីមិញនិយាយទៅភ្លេចខ្លួនឯងហ្នឹងគោរពតាមបណ្ដាំពាក្យទូមានរបស់គាត់នឹងធ្វើអ្វីដែលគាត់ធ្លាប់ផ្ដាំទូមានមកបើស្រឡាញ់គាត់ថែរក្សាទៅនៅប្រព្រឹត្តទៅនៅបណ្ដាំរបស់គាត់ហើយទី5ពេលដែលគាត់ស្លាប់ទៅយើងនាំគ្នាបំពេញទៅនៅសេចក្តីល្អជូនលោកហ្នឹងអាត្មាចង់និយាយហ្នឹងសេចក្តីល្អដែលត្រូវជូនលោកហ្នឹងគឺសេចក្តីល្អហ្នឹងមិនចាំបាច់ធ្វើធំដុំចំណាយអស់រាប់ម៉ឺនដូចថ្ងៃហ្នឹងទេចប់កម្មវិធីហ្នឹងទៅបើនឹកឪពុកនឹកជីតាតនេថ្ងៃសៅរ៍ថ្ងៃអាទិត្យយួរតលហុងមួយផ្លែចេកមួយស្និតទៅប្រគេនលោកទៅជូនចាស់ព្រឹទ្ធាចារ្យក៏បានបនបានកសលឧទ្ទិសជូនឪពុកយើងបានដូចគ្នាស្រាប់តន់លោកនិយាយញោមហ្នឹងហើយប៉ិនបែបមិនងាយទេកូនចៅមិនមែនតែយើងថ្ងៃនេះដូចស្មាឃើញសម័យនេះដូចចេញអាផ្លែកមួយទៀតឲ្យស្លាប់ទៅមិនទាន់គ្រប់7ថ្ងៃផងគេបោះសបុតដាក់ថាពិធីបន់គម្រប់ខួប7ថ្ងៃនិង100ថ្ងៃចឹងបង្ហាញពីភាពខ្ជិលទៅបន់ឲ្យថ្ងៃ100ហើយហ្នឹងហើយដូចធ្វើកាត់ហើយហ្នឹងខ្ជិលធ្វើអាថ្ងៃ100ហើយបាត់ហើយឃើញហ្នឹងអញ្ចឹងបានមកចេះគិតថាកន្លែងនឹងមួយយើងដូចណែមិនគួរដែរឪពុកយើងបង្កើតយើងមក
ណានឹងចិញ្ចឹមថែរក្សាយើង60 70ឆ្នាំអ្នកខ្លះឪពុកមកស្លាប់គាត់អាយុ90 80អីគាត់ចិញ្ចឹមយើង60 70ឆ្នាំគាត់អត់មានត្អូញហើយយើងត្រឹម7ថ្ងៃយើងធ្វើម្ដង100ថ្ងៃយើងលះពេលវេលាធ្វើម្ដងទៀតទៅឬក៏ខួប1ឆ្នាំយើងធ្វើម្ដងទៀតទៅប៉ុន្តែញោមត្រូវចាំកន្លែងហ្នឹងដែរមិនចាំតគ្រប់7ថ្ងៃបានយើងធ្វើបន់បានទេមិនតចំថ្ងៃទី100បានយើងធ្វើបន់បានទេមិនចំថ្ងៃមួយឆ្នាំបានយើងធ្វើបន់បានទេសំខាន់គឺមានពេលវេលាតនេជួបជុំពេលណាអារម្មណ៍ល្អចង់ធ្វើបន់ពេលណាធ្វើពេលហ្នឹងចុះស្រាប់តន់លោកនិយាយញោមសូមត្រេកអរជ្រះថ្លាក្នុងបន់កុសលទាំងអស់គ្នាណាញោមណាសូមអនុមោទនា